第23天，渴慕神的同在。詩篇42篇1至2節。神啊，我的心渴慕你，好像鹿渴慕溪水。我的心渴想神，就是永活的神。我什麼時候可以來朝見神的面呢？主耶穌，就好似鹿渴慕溪水，我嘅心亦都係渴慕你。當我感到乾渴疲憊嘅時候，我嘅心渴望永活嘅神。我唔係單單尋求答案或者祝福，我渴望嘅係你嘅同在。求你吸引我親近你，更新我嘅心靈，安靜我嘅心思，使我喺你嘅愛嘅深水入邊得到安息。阿門。